วัสดีค่ะพี่น้อง สุผู้สุคน มาเด้อ มากินตำซั่วมื้อนี้ บ่ได้มาหลายวันค่ะ ค่ะ แต่ยาก มื้อนี้ก็ดึกเลยเด้ แต่ว่าอยากเฮ็ด บ่ได้เฮ็ดหลายมื้อแล้วจ้ะ บ่ได้เฮ็ดคลิปหลายมื้อแล้ว ผ้าเช็ดมือ ยำขนมเส้นจ้ะมื้อนี้ เธอสิได้กิน ยายหิวแฮงๆ หิวคักหิวแน่ มึงผักบุ้ง หมู่เอามาให้จ้ะ มีแต่ผักบุ้งกับผักอันนี้มื้อนี้ อย่างแรดิช พี ทั้งพี มาเด้อจ้ะเด้อ เบิ่งแน่ เบิ่งหน้า เบิ่งหน้าเบิ่งตาเด้อ บ่มีเวลาเบิ่งหน้าเจ้าของก็ซ่างมันเถาะเนาะจ้ะเนาะ ธรรมชาติ สวยธรรมชาติ ก็สิเฮ็ดกินหลายมื้อแล้วจ้ะ มันบ่มีเวลาอีหลีแม่พี่น้อง มาฮอดก็เฮ็ดกับข้าวให้แฟนนำ ก็ได้กินกับข้าวกับแฟนนั่นล่ะ มื้อนี้ผัดกะเพราให้ลาว แขนเสื้อมันยาว แค่ดี ใส่หัวหอมใหญ่ ให้มันหอม แซ่บแซ่บ บ่ได้กินโดน ยำขนมเส้น คุยยากพี่น้อง หอม ขี้มูกไหล คลิปนี้ก็ส่ำนี้เด้อพี่น้องเด้อ ขอให้พี่น้องสู่คู่สู่คนอยู่ดีมีแฮงเด้อจ้ะ อย่าเจ็บอย่าไข้ บ๊ายบาย ขอบคุณหลายๆ เด้อจ้ะเด้อ ผู้ใดเข้ามาเบิ่งก็ได้เด้อจ้ะ สวัสดีจ้า บ๊ายบาย จุ๊บจุ๊บ